హాయ్ హలో నా బర్త్డే రోజు నాకు ఒక పార్సల్ అయితే వచ్చింది. ఇన్స్టాగ్రామ్ డీటెయిల్స్ అన్ని నేను కింద మెన్షన్ చేస్తాను. ఫ్రిల్స్ అండ్ టైల్స్ బొటిక్ కాకినాడ నుంచి అయితే వచ్చింది. చాలా మంచి అవుట్ఫిట్స్ ఉంటాయి. ప్రీ వెడ్డింగ్ షూట్, పోస్ట్ వెడ్డింగ్ షూట్, మెటర్నిటీ షూట్స్కి కానీ బర్త్డే షూట్స్కి కానీ చాలా బాగుంటాయి. ఈ పేజ్ని హ్యాండిల్ చేసే అక్క చాలా మంచిగా ఉంటారు. అసలు మనకి ఎలాంటి రిక్వైర్మెంట్స్ కావాలి, ఎలా ఉండాలి, మనకి ఇంకా సజెషన్స్ కూడా మంచిగా ఇస్తారు. వీళ్ళ ప్యాకింగ్ కూడా చాలా నీట్గా ఉంటుంది. నేను ఈ పేజ్తో యాక్చువల్గా షారప్ ఎల్లప్పుడే కొలాబరేట్ అవ్వాలి, కానీ అప్పుడు ఆల్రెడీ అవుట్ఫిట్స్ అన్ని సెట్ చేసుకున్నాను. సో కొలాబరేట్ అవ్వడం కుదరలేదు. నా బర్త్డేకైనా అవుట్ఫిట్ సెలెక్ట్ చేసుకోవాలనుకున్నాను. బటర్ఫ్లై థీమ్తో అయితే సెలెక్ట్ చేసుకున్నాను. ఫ్రాక్ అయితే చాలా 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 బాగుంది. నా బర్త్డే సమ్మర్ కాబట్టి నేనైతే హ్యాండిల్ చేయలేకపోయాను. ఈ పేజ్ డీటెయిల్స్ ఇస్తాను, ఒకసారి ఫాలో అవ్వండి.